గాయస్ నౌ వీఆర్ ఈటింగ్ మ్యాగీ. చాలా చల్లగా ఉంది అనుకుంటున్నారు, ఉంది బట్ అంత ఉనికించేటట్టు అయితే లేదు. బట్ నైస్ మ్యాగీ, నైస్ ప్లేస్. ఇప్పుడు మీకు చూపించడానికి వ్యూ లేదు, బొక్కలేదు. మార్నింగ్ వ్యూ అంతా, మార్నింగ్ చూడండి అద్భుతమైన వ్యూ ఉంటుంది. నేను ఆల్రెడీ 3-4 టైమ్స్ వచ్చా, బట్ వింటర్ టైంలో మేబీ అదేదో పాల సముద్రం, మేఘ సముద్రం ఏదో ఉంటుంది, అది రేపు మార్నింగ్ వస్తుందో లేదో తెలియదు నాకు. వస్తే మాత్రం వేరే లెవెల్ పీక్స్ ఉంటుంది. రాకపోయినా కూడా డియోమాలి లొకేషన్ అద్భుతంగా ఉంటుంది. నేను రానప్పుడు వచ్చా ప్రతిసారి కూడా. మేఘ సముద్రం నేనైతే ఎప్పుడు చూడలేదు డియోమాలిలో. చూద్దాం ఎలా ఉంటుంది ఏంటో. లెట్స్ గో. వాకింగ్ అనిపించట్లే. సో గాయస్, మన బండి అయితే ఇక్కడ ఉంది. సో పక్కన ఆల్రెడీ అంటున్నాం. సో మనమైతే ఇక్కడ టెంట్ వేసుకుంటున్నాం. ఇది గోల్డ్ ఇట్. సో గాయస్ ఒక్క నిమిషం, టెంట్ అయితే వేసుకున్నాం. సో గాయస్, మనం టెంట్ అయితే వేసేసాం. సో ఇది ఓపెనింగ్ అనమాట. మన బైక్ అక్కడ ఉంది. సో మన వాళ్ళు కూడా ఇక్కడ టెంట్ చేసుకున్నారనమాట. హాయ్ బోలో బాయ్. సో మన ఫ్రెండ్స్ ఒడిస్సా నుంచి, ఒడిస్సా. సో మన ఫ్రెండ్స్ అనమాట. ఇక్కడ డియోమాలిలో కలిసాం. అనుగుల్సే. సో మన వాళ్ళు కూడా ఇక్కడ టెంట్ వేసుకున్నారు. షిఫ్ట్ కార్లో వచ్చారు. సో కార్ అక్కడ ఉంది. సో మనం కూడా ఈ పక్కనే వేసుకున్నాం. సో మార్నింగ్ వ్యూతో बहुत अच्छा लगेगा ना? हम भी पहली बार आए। पहली बार है? पहली बार इसी जगह से पहली बार। हाँ, मैं तो 4 बार आया, कभी विंटर में नहीं आया था. इधर ही सामने हमको लगभग 170-180 किलोमीटर आता है बस. विशाखापट्टनम है ना? విశాఖపట్నం. సో మన వాళ్ళు ఫుడ్ అయితే వాళ్ళే కుక్ చేసుకుంటున్నారు ఇక్కడికి వచ్చి. మనమైతే అక్కడ కేఫ్లో తినేసాం, బట్ మన వాళ్ళు అయితే ఇక్కడే కుక్ చేసుకున్నారు ఫుడ్ అంతా. ఏంటది? చికెన్, దేశీ చికెన్ అంట. సో మన వాళ్ళు అయితే ఇక్కడ కుక్ చేసుకుంటున్నారు చికెన్. సో మనం మన టెంట్ని నీట్గా సెటప్ చేసుకొని సో జాయిన్ అవుదాం. సో ప్రెజెంట్ అయితే వాళ్ళు రైస్ ప్రిపేర్ చేసుకున్నారన్నమాట, మంచిగా మంట వేసుకొని మన బ్రో వాళ్ళు. आपका नाम क्या है जी? अजय. సో మన బ్రో వాళ్ళు అయితే ప్రస్తుతం రైస్ ప్రిపేర్ చేసుకుంటారు. చరణ్ ప్రమోద్. Highs and lows, highs and lows. It's all the same. Highs and lows, highs and lows. Keep all your game. Highs and lows, highs and lows. It's all the same. Highs and lows, highs and lows. హలో గాయస్,
guys, good morning from Deomali. సో ప్రెజెంట్ అయితే టైం 8:30 అంత అవుతుంది. సో ఇప్పుడే లేసాం అనమాట. సో మా టెంట్స్ ఇవి ఇక్కడ పడుకున్నాం. సో ఈ బ్రో వాళ్ళు నిన్న నైట్ ఇక్కడ కలిసారు. వీళ్ళు కూడా వైజాగ్ నుంచి వస్తున్నారంట. సో ప్రెజెంట్ అయితే వ్యూ ఏం లేదు, అయిపోయిందంట వ్యూ అంతా. యాక్చువల్లీ మార్నింగ్ వరకు పడుకోలేదు, సడన్గా పడుకుంపోయాం మార్నింగే 4:30 కలా. సో బ్యాక్ ఉన్నది కెఫే. నెక్స్ట్ ఇక్కడ వ్యూస్ కూడా ఉన్నాయి. సో యాక్చువల్లీ నా ముందుంది ఇక్కడ బ్యాక్ సైడ్ ఆ కొండ. సో ఆ కొండ హిల్ టాప్ అనమాట డియోమాలికి. కనిపిస్తుందా? ఓకేదన్నా, మీరు అక్కడ చూడొచ్చు ఎస్ టైప్లో ఉంది కదా చిన్న రోడ్డు. సో అదే ఆ పైకి ఎక్కడానికి. సో మేమైతే ఇప్పుడు టెంట్స్ మొత్తం రిమూవ్ చేస్తున్నాం అనమాట. ఈ ముందునైతే వాటర్ ఫాల్స్ ఉంది, వాటర్ ఫాల్స్ దగ్గరికి అయితే వెళ్దాం. బ్రో నైట్ నువ్వు ఏమైనా షూట్ చేసావు? అదే నైట్ అంటున్నాను, మార్నింగ్ మీరు లేచిన తర్వాత. లైట్ అంటే మరి అంత డేట్ ఉంది వ్యూ. ఓకే, మనం ఎలాగో లేలేదు కదా, మన బ్రో లేసాడు, షూట్ చేసాడంట వీడియో. ఆ ఫుటేజ్ అయితే పెడతా చూడండి ఎలా ఉందో ఏంటో అని చెప్పి. సో ముందున కూడా వ్యూ లేదు. సో గోప్రోలో చూడండి డియోమాలి, అలా ముందుకెళ్ళి వచ్చేద్దాం. Keep all your game, highs and lows, highs and lows. It's all the same, highs and lows, highs and lows. హలో గాయ్స్. సో మనమైతే ఇప్పుడు డియోమాలి నుంచి వెళ్ళిపోతున్నాం. సో ఆన్ ద గోలో రతిబలి వాటర్ ఫాల్స్ అని ఒక వాటర్ ఫాల్స్ ఉంటుంది. సో ఆ వాటర్ ఫాల్స్ చూసి అలా కిందకి డౌన్ అయిపోదాం. సో ట్రిప్ అయితే అయిపోయింది, అంటే అయిపోయిందంటే అప్పుడే కాదు, అంటే మేము ఈరోజు వెళ్ళిపోతున్నాం, అదే అయిపోవడం. సో యాక్చువల్లీ మెయిన్ వ్యూ పాయింట్ అయితే ఇది కాదనమాట. యాక్చువల్లీ అక్కడ నీకు ఆ పైన కనిపించవచ్చు, ఆ పైది యాక్చువల్ వ్యూ పాయింట్. అక్కడికి అలౌ చేయట్లేదు, అక్కడ ఏదో రిసార్ట్ ఏదో ప్లాన్ చేస్తారు వరస్ట్గా. సో యాక్చువల్లీ వ్యూ పాయింట్ దెబ్బ అయిపోయింది, ఆ పైకి అలౌ చేయట్లేదు అసలు. యాక్చువల్లీ మార్నింగ్ లేసి ఉంటే కొంచెం వ్యూ ఇక్కడ ఏదైనా రికార్డ్ చేసి ఉంటే, బట్ మన వాళ్ళు లెగిసారంట, మన వాళ్ళు లెగిసి ఏవో షూట్ చేశారు. యాక్చువల్లీ వాళ్ళు 7కి లేసారు, మనం 8:30కి లేసాం, అంతే తేడా. యాక్చువల్లీ మేము చాలా తప్పు చేసాం, మార్నింగ్ వరకు పడుకోకుండా ఉండి రాత్రి ఎంతో కొంత టైంకి పడుకొని ఉంటే మార్నింగ్ బాగా లెగిసేటోళ్ళు మేము. సో నిన్న నైట్ మనం వచ్చిన రూట్లోనే ఇప్పుడు వెళ్తాం అనమాట. యాక్చువల్లీ నిన్న నైట్ మనం డియోమాలి ఒక బోర్డు వరకు ఇదే రూట్ ఉంటుంది, బట్ ఈరోజు అయితే మనం డిఫరెంట్ రూట్ యూజ్ చేసుకుందాం. ఆల్రెడీ ముందు ఏదైతే వద్దాం అనుకున్నాం అదే రూట్లో డౌన్ వెళ్దాం. యాక్చువల్లీ ఇక్కడ రిసార్ట్ కోసం అయితే పవర్ లైన్స్ ఇచ్చినట్టున్నారు. సో గవర్నమెంట్ మేబీ ప్లాన్ చేసి ఉంటుంది రిసార్ట్. ఇంత టూరిజం ప్లేస్లో ప్రైవేట్గా ఎవడో కట్టాలంటే చాలా కష్టం, అది అంత సీన్ లేదు. సో యాక్చువల్లీ నిన్న నైట్ ఆ ఫాగ్ క్లైమేట్కి దానికి బాగా ఎంజాయ్ చేసాం. మార్నింగ్ అంతే అనిపించలేదు, ఎందుకంటే మోస్ట్లీ థింగ్ అక్కడ వ్యూ పాయింట్ అయితే బ్లాక్ చేశారు రిసార్ట్ అనే పేరుతో. ఇంకా మరి అదే అసలైన వ్యూ పాయింట్. హ్యాపీగా డౌన్ ఉంటే ఇంజిన్ ఆపుకొని వెళ్ళిపోతే బెస్ట్ బ్రో, పెట్రోల్ సేవ్ అవుద్ది. కార్ అయితే ఇంజిన్ ఆపేస్తే బ్రేకులు పట్టవు, కానీ బండికి ఆ ప్రాబ్లమ్స్ ఉండవు కదా.
మనమైతే డియోమాలికి బాయ్ బాయ్ చెప్పేస్తున్నాం. ఈరోజైతే జాన్ 3 అనమాట. చలికాలం, నైట్ వేసిన చలి ఇప్పుడు ఏం లేదు. అసలు చలికాలం ఫీల్స్ అయిపోయినాయి. ఇదే అనుకుంటా పారాగ్లైడింగ్. ఓకే, ఇక్కడ ఏదో పారాసైలింగ్ ఉంది. పర్ హెడ్ 500 రూపీస్ అంట. నాకు తెలిసి జీప్ కట్టి తిప్పుతాడు బ్రో గట్టిగా. మనకి పైనుంచి కిందకు వదిలేడాలి అలాంటివి ఏం చేయడాడు. జీప్ కట్టి ఎగరేస్తాడు పైకి. సో ఇప్పుడు మనోడిని జీప్ కట్టి లాక్కొని తిప్పుతారనమాట. సో అదే ఇక్కడ పారాగ్లైడింగ్, పారాసైలింగ్ ఇది. ఇట్స్ నాట్ ఎ పారాగ్లైడింగ్. చూస్తున్నారు కదా. ఇదే ఇక్కడ పారాసైలింగ్ రా. వేస్ట్ ఇదైతే. నేను ఆ ముందుకి కిందకి దింపుతాడు అనుకున్నాను నేను. ఇదైతే బొక్క, ఎంతసేపు ఉంచడు. లేదు అక్కడ ఆబ్డంగారు అయిపోయింది. 500 వేస్ట్ దానికి. యాక్చువల్లీ పారాసైలింగ్ ఎక్కువసేపు కూడా లేదు. 500 రూపీస్. 500 రూపీస్ అక్కడికి ఇవ్వడం వేస్ట్. అసలు ఆడు ఈ కిందన ఎక్కడైనా తిప్పుతాడేమో అనుకున్నాను నేను మినిమమ్. మర్రాడు ఆయన దింపేశాడు అంతే. అక్కడ ఎక్కించిన వాడిని ఇక్కడ దింపేశాడు. మడతెట్టు సార్. ఇప్పటికి కూడా వీళ్ళందరూ వచ్చి ఏం పీకుతారంట. Thank you, visit again. సో గాయ్స్, మనమైతే డియోమాలి బయటకు అయితే వచ్చేసాం. ఇదే అనమాట ఆర్చ్ అది. సో ఈ బోర్డు ఉంది కదా, సో ఈ బోర్డుదే. సో రత్తిపల్లి వాటర్ ఫాల్స్ అయితే ఇవి. మనం నిన్న నైట్ అయితే అడ్డి సైడ్ నుంచి వచ్చాం అనమాట, ఒడిస్సా సైడ్ నుంచి. సో ఇప్పుడు మనం వేరే రూట్ చూస్ చేసుకొని వెళ్తున్నాం.
నిన్న మనతో ఎవరైతే కలిసారో ఆ బ్రో వాళ్ళతో కలిసి వెళ్తున్నాం అనమాట వాటర్ ఫాల్స్కి. సో వాటర్ ఫాల్స్ ఇక్కడ నుంచి అక్కడ 7-8-6 కిలోమీటర్స్ అని ఉంది. మనం ఒక ప్లేస్కి వెళ్ళిన తర్వాత అక్కడ ఒక రైట్ టర్న్ తీసుకోవాలి వాటర్ ఫాల్స్కి. అక్కడ బోర్డు అయితే ఉంటుంది వాటర్ ఫాల్స్ వే అని చెప్పి. అది యాక్చువల్లీ అంత హెవీ వాటర్ ఫాల్స్ అయితే కాదు బ్రో. ఎలా అంటే మన చాపరాయి ఉందా, చాపరాయి టైప్లో కొంచెం దూరం వరకు ఉండి వాటర్ పడుతుంది, కానీ బాగుంటుంది. స్నానం చేస్తా వెళ్ళేదారి కాబట్టి చూసి వెళ్ళిపోతాం. మనం మళ్ళీ రిటర్న్ రావాలంటే వెళ్ళడం వేస్ట్. పక్కగా రిటర్న్ రావాలి అనుకుంటే మాత్రం అక్కడికి వెళ్ళడం వేస్ట్. దీనికి కిక్కు కూడా ఉండదు కదా, ఇద్దరు దరిద్రం. అదే అర్థం కావట్లేదు, పవర్ ఎందుకు రావట్లేదు. ఇప్పుడు కూలింగ్ ఆయిల్ ఉందా ఒకసారి చూడు. కూలింగ్ ఆయిల్ ఉందా? ఉందా? ఏమై ఉంటుందంటావు? ఇంజిన్ పవర్ అయితే రావట్లేదు. బ్యాటరీ డౌనా? ఎంతసేపు మనం వదిలేసినందుకు. యాక్చువల్లీ కూల్ ప్లేస్లో బ్యాటరీ బాగా డౌన్ అయిపోద్ది. ఇది డౌన్ ఉంది కదా, ఒకసారి చెయ్యి. అమ్మయ్యా, ఫైనల్లీ అయితే బండి ఆన్ అయిపోయింది. నాకు తెలిసి బ్యాటరీ డౌన్ అయిపోయి ఉండొచ్చు, ఎందుకంటే నేను ఇంజిన్ ఆపి కీస్ అయితే ఆపలేదు. సో దానివల్ల అయితే బ్యాటరీ డౌన్ ఏమో, మేబీ బ్యాటరీ డౌన్ అయ్యి ఉంటుంది. అంతసేపు మనం కీ ఉంచేసాను కదా, కీ కూడా ఆపేయాల్సింది. అదే ఇంజిన్ ఆపేసాం, కీ ఆపలేదు. యాక్చువల్లీ కూల్ ప్లేసుల్లో బ్యాటరీ ఫాస్ట్ డౌన్ అవుద్దంట. ఓన్లీ ఆన్ అయింది, అది చాలు. ఈ కిందన ఉంటుంది వాటర్ ఫాల్. సర్లే, వచ్చి బొక్కే ఉంది, ఆ షాప్కి వెళ్దాం ఏదో ఒకటి. వాటర్ ఫాల్ లేదు, ఆ కిందన దిగాలి యాక్చువల్లీ వాటర్ ఫాల్కి, చిన్నది అక్కడ ఉంటుంది. ఇట్రా
చాప్రా ఇలా ఉంటుంది, కిందన వాటర్ ఫాల్ ఉంటుంది. కిందకి చిన్న ట్రెక్కింగ్ ఉంటుంది బ్రో, బాగుంటుంది. సో గాయ్స్ ప్రెసెంట్ మనం రతిబలి వాటర్ ఫాల్స్ దగ్గరికి వచ్చాం. సో వాటర్ ఫాల్ అయితే పెద్దగా ఏం లేదు. మన ఛానల్లో ఆల్రెడీ ఒక చిన్న బ్లాగ్ ఉంటుంది వాటర్ ఫాల్ది, అది చూడండి కావాలంటే. సో బ్రో హాయ్. హాయ్. అయితే మొత్తానికి డియోమాలి దెబ్బ అయిపోయింది, ఇది దెబ్బ అయిపోయింది. నైట్ ఫైన్, డియోమాలి నైట్ ఎంజాయ్ చేసాం. మార్నింగ్ వ్యూ అంటే మనం క్యాచ్ చేసాం, బాగుందా? ఏదో వీడియోలు తీసే ఉంటారు కదా. సో మార్నింగ్ వ్యూ మనం మిస్ చేసాం. 8:30కి లేసాం అనమాట. మనం కొంచెం ఎర్లీగా లేగాల్సింది. యాక్చువల్లీ మేము రాత్రి అంతసేపు ఉండి సడన్గా టెంట్లోకి వెళ్ళడం తప్పు చేసాం. ఫస్ట్ థింగ్ అప్పటికి ఎంతోసేపు టెంట్లోకి వెళ్తే దెబ్బ అయిపోతాం, వద్దు అనుకొని టెంట్లోకి వెళ్ళాం, నిజంగా దెబ్బ అయిపోతాం. అదేదో ఫస్ట్ నువ్వు వెళ్ళినప్పుడు వెళ్ళిపోయి పడుకుపోతే టైం సరిపోను. సో ఓకే, రతిబలి వాటర్ ఫాల్స్ అయితే ఇవే, ఏం లేదు ఇక్కడ సరుకు. మనం ఆన్ ద గోలో ఇంకేమైనా ఉంటే చూద్దాం. లెట్స్ గో. సో ఇదే అనమాట వాటర్ ఫాల్స్. సో వాటర్ అయితే చాలా తక్కువ ఉంది, కిందన అక్కడ ఉంటుంది అనమాట ఫాల్. సో ఇదంతా చాపరాయిలా ఉంటుంది. అరకు ఎవరైనా వెళ్తే వాళ్ళకి గుర్తొస్తుంది చాపరాయ. సో అలా ఉంటుంది. కింద వరకు అయితే ట్రక్ చేసుకొని వెళ్ళాలి. ట్రక్ చేసి వేస్ట్ అయితే అనిపిస్తుంది. వాడికి ఎలాగో పార్కింగ్ కూడా 30 రూపీస్ కట్టాం కాబట్టి. ఇక్కడ ఏదో చిన్న షాప్ ఉంది, ఆ షాప్ దగ్గర తినేసి వెళ్ళిపోతాం ఏదో ఒకటి. నీకేంది హెల్మెట్? ఫేస్ పడుతుందిలే, నీకు ఫేస్ పడుతుంది కదరా, నువ్వు తెలుస్తుంది. పెట్రోల్ సరిపోద్దా? ఇందులో తీయడానికి అవుద్దా? అయితే తీద్దాం, పర్లేదు. హార్డ్వేర్ షాప్లోకి వెళ్ళి లెవెల్ ట్యూబ్ పట్టుకొని, అదే లెవెల్ ట్యూబ్ తీయాలి. నాకు ఇది ఒకటి తీసేసి వీడియో చేస్తాడంట కదా. ఎట్లాగే బయటికి ఏరు బ్రోస్ మళ్ళీ ఎక్కడికి వెళ్ళారు? బ్రోస్ మళ్ళీ కిందకి వెళ్ళారు. ఏమైంది? కీ పాకెట్స్లో లేదా? ఇందాక ఇక్కడ హెల్మెట్ పడింది కదా. ఇక్కడ
ఉన్నాయా? మ్యాగీ బ్రో, మ్యాగీ నిజంగా చెప్తున్నాను, వీడికి తెలుగు రాదు కాబట్టి చాలా బొక్కలాగా ఉంది, అస్సలు బాగాలేదు మ్యాగీ. ఇది ఆకలేస్తుంది తినేస్తుంది, కొంచెం తింటున్నాను అందుకని. ఈ मैगी बढ़िया है भाई, मैगी बहुत अच्छा, थैंक यू भाई। आपका नाम बोलो, यूट्यूब चैनल है हमारा, హాయ్ బోలో. హాయ్. మనోడు షాప్ ఇది ఇక్కడే, ఈ గలిగర్బదార్ దగ్గర వాటర్ ఫాల్స్ దగ్గర ఉంటుంది అనమాట. రాకండి వీడి దగ్గర మాత్రం రాకండి మ్యాగీ తినడానికి అయితే పక్కా తెచ్చుకోండి. ఆడు మొహం కూడా గుర్తుపెట్టుకోండి. మీరు కావాలంటే తినకుండా వెళ్ళిపోండి, ఆకలితో అయినా వెళ్ళిపోండి, కానీ ఇక్కడికి మాత్రం రావద్దు. సో మొత్తం హెవీ పార్కింగ్, ఫుల్ అప్గ్రేడ్ చేశారు, 30 రూపీస్ తీసుకున్నారు. వాటర్ ఫాల్స్ అయితే ఏం లేవన్నమాట ఇక్కడ పెద్దగా. చింట ఆ కింద ఎలా ఉంటుంది చింట, ఆ కింద ఇది ఉంటుంది బ్రో. కీ పోయింది, ఎదిగాం బ్రో. ఈరోజు షాపింగ్ చేసి ఒక 4 ప్లేట్ నూడిల్స్ చెప్పాడు, ఏం బాగాలేదు అనుకోండి, మరి తినాలి కదా బ్రో. ఇప్పటి నుంచి మనోడు బ్లాగ్ చేస్తాడు, మన వెనకాల ఫాలో అవుదాం. ఫోన్ అవుట్ మర్చిపోయాం బ్రో మనం. ఓకే బాయ్ బాయ్. ఆంధ్ర చలేగా పక్క తెలుగు. ఓకే బ్రో. లేదా థ్యాంక్ యూ. గేట్ లాగా దేంగా బ్రో, బ్యాడ్ వర్డ్స్ యూజ్ చేయొద్దు అన్నాడు. మాట్లాడు మరి, మాట్లాడాలి. అవి వచ్చి వాటర్ వస్తుంది పక్క నుంచి పొలాలు. It's all the same, highs and lows, highs and lows. Keep all your game, highs and lows, highs and lows. It's all the same, highs and lows, highs and lows.